안녕하세요. 모아부동산입니다. 오늘 방문한 곳은 남산주공 아파트에 왔습니다. 여기는 거실 겸 안방으로 쓰시는 곳이고요. 여기 앞에 베란다 있습니다. 그리고 맨 앞동으로 확 트인 전망을 자랑합니다. 위에 천장에 건조대 달려 있고요. 그리고 장판 상태랑 도배 상태는 그래도 좀 양호한 편인 것 같고요. 그리고 여기는 방입니다. 앞에 베란다랑 같이 지금 이게 볼 수 있는 곳으로 되어 있고요. 그리고 여기 이제 저기 수납할 수 있는 보조 창고 공간으로 되어 있고, 화장실은 수리를 다 하셨습니다. 여기 싱크대도 교체해 놓으셨고요. 그리고 여기 이쪽 뒤에 다용도실 이쪽만 해가지고 샤시를 교체를 해 놓으셨어요. 그리고 여기 보일러실입니다. 세탁실은 여기 이제 그 보일러실에서 이용하시면 되세요. 자세한 사항은 모아부동산으로 연락 주세요.